హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇంకా ఈరోజు మోడిఫికేషన్ అంటే ఈరోజు టాపిక్ వచ్చేసి చైన్ అడ్జస్ట్మెంట్ టూల్ ఎలా చేసుకోవాలో చూపిస్తున్నాను. మామూలుగా ఇలాంటి టూల్ అయితే మీకు ఆన్లైన్ వెబ్సైట్స్లో ఒక 2000 వరకు ఉండొచ్చు అప్రాక్సిమేట్. మన లోకల్లో అయితే ఒక 1000 అండ్ అబోవ్ దాకా ఉండొచ్చు. బట్ ఇది తక్కువ అమౌంట్లో అయిపోయేలాగా చూస్తున్నాను. దానికి నేను ఎస్ఎస్ మెటీరియల్లో ఉన్న ఒక స్టీల్ ప్లేట్ యూజ్ చేస్తున్నా. సో ఇది తుప్పు పట్టుకుని ఉంటుంది, కొంచెం తుప్పు పట్టింది, బట్ అన్ని మెటీరియల్ లాగా అయితే కాదు. అండ్ దీన్ని కట్ చేయడానికి నేను యాంగిల్ గ్రైండర్ యూజ్ చేస్తున్నా. ఎక్కువ గేజ్ ఉన్నది తీసుకోండి. సో మీరు చైన్ అడ్జస్ట్మెంట్ చేసేటప్పుడు స్ట్రెంగ్త్ ఉండాలి, దీనికి ఈ టిప్కి స్ట్రెంగ్త్ ఎక్కువ ఉండాలి. తర్వాత ఇది మొత్తం మీరు కట్ చేసుకున్న తర్వాత మెటల్లో హీట్ ట్రీట్మెంట్ ప్రాసెస్ కూడా చేసుకోవాలి. సో మెటల్ గట్టిగా అవుతుంది. ఓకే, లెట్స్ స్టార్ట్. మెజర్మెంట్స్ కొద్దిగా ఎక్కువ ఉంచేసా, అవసరం లేదు, తర్వాత కట్ చేసుకోవచ్చు. టెన్ మినిట్స్ వాక్ 10 minutes వరకు కట్ చేసిన తర్వాత ఇది రిజల్ట్. ఇంకా కటింగ్ ప్రాసెస్ ఉంది. ఆఫ్టర్ 15 minutes ఆఫ్ కటింగ్, 10 నిమిషాల పాటు కట్ చేయగా అవుట్పుట్ మెటీరియల్ అయితే వచ్చింది. బట్ ఇంకా వీటిని ఫైల్ చేయాలి. ఇక్కడ దీన్ని ఇంకా దీన్ని హాఫ్ రౌండ్ చేయాలి. సో ఫైలింగ్ అయిపోయిన తర్వాత మీకు ప్రొడక్ట్ చూపిస్తా. పర్లేదు, స్టేబుల్గానే ఉంది. అయినా మనం దీంతో ఏమీ చేయమని, జస్ట్ ఇలా ఉంటుంది. ఇలా రొటేట్ చేయడానికి మాత్రమే ఈ థిక్నెస్ సరిపోతుంది. కొద్దిగా హ్యాండిల్ కూడా ఎక్కువ పెట్టాను. అండ్ ఇది కూడా కొద్దిగా సర్కిల్ పెంచాను, అవుటర్ సర్కిల్. ఇంక మనం వీటితో కొద్దిగా స్టాండ్ చేసుకుంటే ఫినిష్ అయిపోయినట్టు ప్రోడక్ట్. సారీ గైస్, అసలు ఫస్ట్ మెజర్మెంట్ ఎలా తీసుకోవాలో చెప్పకుండా మీరు ఇవన్నీ చేయడం కష్టం. సో మెజర్మెంట్ మీరు ఎక్కడి నుంచి తీసుకోవాలంటే, ఈ స్టార్టింగ్ ఉన్న పాయింట్ నుంచి ఇక్కడ మీరు టూల్ స్టార్టింగ్ పాయింట్ అండ్ ఎండింగ్ పాయింట్ ఉంటుంది. ఈ హాఫ్ సర్కిల్ అనేది మనం తీసుకోవాలి. అంటే ఈ సర్కిల్ డయామీటర్లో మనం హాఫ్ సర్కిలే తీసుకోవాలి. ఎందుకంటే మనది సి క్లాంప్ కాబట్టి, అంటే హాఫే వచ్చింది కాబట్టి హాఫ్ మెజర్మెంట్సే తీసుకోవాలి. ఇప్పుడు నేను ఆల్రెడీ ఒక అట్ట ముక్కతో అయితే చేసా. టావర్ మీద కానీ అట్ట ముక్క మీద కానీ మీరు చేసుకోండి. ఫస్ట్ ఇలాగా చేసుకున్న తర్వాత దీంట్లోకి ఇలా ఇన్సర్ట్ చేసుకొని ఒకసారి చెక్ చేసుకోండి. ఓకే, కొద్దిగా గ్యాప్ అనేది ఉంటుంది, ఎందుకంటే ఫ్రీగా తిరగాలి కాబట్టి. ఈ హబ్ అనేది ఫ్రీగా తిరగాలి కాబట్టి కొద్దిగా గ్యాప్ అనేది ఉంటుంది. అంటే పూర్తిగా సర్కిల్ అనేది టచ్ అయిపోయి ఉండదు. ఈ చిన్న బిట్ అనేది మీరు ఉంచుకోవాలి, ఎందుకంటే ఇందులోకి ఇక్కడున్న గాడీల్లోకి ఇన్సర్ట్ అవ్వాలి. అది అప్పుడే మనం హబ్ని రొటేట్ చేసి చైన్ అడ్జస్ట్మెంట్ అనేది చేసుకోవచ్చు. అండ్ ఇది ఓన్లీ ఈ చైన్ అడ్జస్ట్మెంట్ గురించే కాదు, ఇంకా మీకు సేమ్ ఇలాంటి టూలే రేర్ షాక్ అబ్జర్వర్ని సాఫ్ట్గా కానీ హార్డ్గా కానీ అడ్జస్ట్మెంట్ చేసుకోవడానికి ఇలాంటి టూలే యూజ్ చేస్తారు. బట్ ఇంత సర్కిల్ ఉండదు, దాంట్లో హాఫ్ ఉంటుంది. సో మీరు ఈ వీడియో చూసి దాన్నన్నా చేసుకోవచ్చు, దీన్నన్నా చేసుకోవచ్చు. బట్ ఇంకోటి ఏంటంటే, మీకు ఈ గ్యాప్ ఎంతంత ఏదో ఉందో మెజర్మెంట్, మీరు చేసుకునే టూల్ కూడా అంతే ఉండాలి. ఎందుకంటే దాంట్లో కరెక్ట్గా కూర్చొని గ్యాప్స్ ఏమి రాకూడదు. నేను ప్రస్తుతానికి దీనికైతే ఇలాంటి మెటీరియల్ అయితే యూజ్ చేస్తున్నాను, ఎస్ఎస్ మెటీరియల్. గేజ్ కూడా కరెక్ట్గా దీంతో ఈక్వల్గా మ్యాచ్ అయింది. సో నేను ఆల్రెడీ కట్ చేసేసా.
ఇక్కడ చూడొచ్చు మీరు, కట్ చేసి ఆల్రెడీ ఇలా మార్క్ చేసుకొని దీన్ని బేస్ చేసుకొని కట్ చేశాను. అండ్ కట్ చేసిన మొత్తం యాంగులర్ గ్రైండింగ్ మిషన్తోనే. ఇంకా ఇది టూల్ వచ్చేసి సేమ్ ఎగ్జాక్ట్ మెజర్మెంట్. మీరు ఈ హ్యాండిల్ అనేది మీరు ఇంతనా ఉంచుకోవచ్చు, లేకపోతే ఇంకా ఎక్కువ పెట్టుకుంటే కనుక బెండ్ అయిపోయే ఛాన్సెస్ ఉంది. సో తక్కువ పెట్టుకొని దీనికి ఏమన్నా అడ్జస్ట్మెంట్ పైపులతో యాడ్ చేసుకొని టైట్ చేసుకోవడం కానీ లూజ్ చేసుకోవడం కానీ చేయాలి. బాగా ఎక్కువ లెంత్ పెడితే ఏంటంటే సన్నగా అవడం వల్ల బెండ్ అయిపోద్ది, ఎందుకంటే అక్కడ టార్క్ పెడతారు కాబట్టి. ఇప్పుడు మీరు చూడొచ్చు, ఇంకా కరెక్ట్గా ఇన్సర్ట్ అయిపోయింది. సో మనం రొటేట్ చేసుకోవచ్చు ఈజీగా. బట్ రొటేట్ చేయడానికి ఈ పించ్ బోల్ట్స్ అనేవి తీయాలి మనం, బట్ అవి ఏం నేను తీయట్లేదు. జస్ట్ ఈ టూల్ ఫ్యాబ్రికేషన్ ఎలా చేసుకోవాలనేది ఈ వీడియోలో చెప్తున్నాను. అండ్ దట్స్ ఇట్ గైస్ ఫర్ టుడేస్ వీడియో. ఇంకా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంకా కొంచెం మోడిఫికేషన్ కంటెంట్ కోసం, బైక్ కంటెంట్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. సారీ గైస్, కాస్ట్ విషయం చెప్దాం అనుకున్నా, మర్చిపోయాను, అందుకే మళ్ళీ వచ్చాను. ఇంకా దీని కాస్ట్ వచ్చేసి ఫస్ట్ నార్మల్ కాస్ట్ చూసుకుందాం. అరౌండ్ 1000 నుంచి 2000 అండ్ ప్లస్ ఎబోనే ఉంటాయి. 1000 బిలో అయితే కన్ఫర్మ్ మీకు దొరకవు ఇవి. వీటిని సీ స్పానర్ అంటారు, ఎందుకంటే సీ షేప్లో ఉంటాయి కాబట్టి. అండ్ దీనికి నాకు అయిన కాస్ట్ చెప్తున్నాను. ఈ మొత్తం ప్లేట్ నాకు 120 రూపీస్కి దొరికింది. అండ్ ఇందులో మనం అప్రాక్సిమేట్ ఒక 4 దాకా చేసుకోవచ్చు. ఇంకా కొద్దిగా మంచిగా ఏమైనా ప్లేస్మెంట్ తీసుకునేలాగా అయితే ఇంకోటి ఏమన్నా ట్రై చేయొచ్చు. బట్ 4 అయితే పక్కా వస్తుంది. ఆ లెక్కన వేసుకున్నా సరే ఇది 70 రూపీస్ కన్నా చాలా తక్కువ అయినట్టు లెక్క. సరే రఫ్గా ఒక 100 రూపీస్ వేసుకోండి. 100 రూపీస్ అయినా సరే మీకు చాలా యూజ్ అవుతుంది. ఇది ఒక 2000 పెట్టి కొనుక్కోవడం కన్నా ఇలా ఫ్యాబ్రికేషన్ చేసుకోవడం చాలా యూస్ఫుల్ అవుతుంది. 2000 పెట్టి ఇంత చిన్న టూల్ తీసుకోవడం వల్ల మీకు ఆ టూల్ వల్ల మీకు ఎలాంటి పని అవ్వాలో అలాంటి పని అవుతుంది. బట్ 2000 రూపీస్ స్పెండ్ చేయాలి. బట్ దీనికైతే మీ సెల్ఫ్ సాటిస్ఫాక్షన్ కూడా ఉంటుంది చేసుకున్నందుకు. అండ్ మనీ కూడా చాలా తక్కువ అవుతాయి. సో థింక్ అబౌట్ ఇట్. థ్యాంక్ యూ.